商议会，正好商量好事情。好。 大法师，请啊！ 请。 大法师，请。 学生求斋，你在寻我？ 是啊，要请法师驱魔治病。 哦，驱魔治病，不知病人是谁？ 是我的客人，西萨土勒部落的伊丽公主。 怎么，伊丽也在这里？酋长，公主病从何起？ 是那奸王阿达所害。 哦。 只因为奸王逼婚送夫妻，公主她死里逃生出皇宫，被乱军勾出把路迷，颠沛流离受尽苦，奄奄一息到非梦里。 她病情如何？ 三月来病体未痊愈，归心似箭急就医。 怎么，她要回去？ 她千里不想留自己，罗兰王子与她婚约早定啊期，王子不过喜心爽，因此她朝思暮想盼团聚。 唉，可惜呀，是可惜。 我们闻得阿达凶残，人所共闻，王子不过可喜可贺，可惜什么？ 王子不过未登基，老奸骗来病不起。我法早就将他伤，无药可治，命归西。 什么？罗兰王子死了？ 啊，死了。 公主，公主，公主。 死了，死了。 伊丽公主，酋长，公主是触犯天神，我贵缠身，刑事沉重，只怕难治啊。 哎呀，若是公子一病不起，叫学生何以对西山游方？烦请法师一定设法妙手回春。 也罢，看在旧账份上，我就勉为其难。不过，一切须听我的安排。 好，我听你的。 好，看起来要治一例难遂行，我且将一字亲手先交问。公子是触犯天人鬼缠身，要解救即日冲喜快成婚。 冲喜成婚？哎呀，这等大事何以结得？ 成亲还须假贵 人。贵人？哎呀，罗兰王子死了，何处再找贵人？ 近在眼前，不用去找。唯有你学生旧账，消灾解难能救命。 我，你， 来来来来来。 病情要冲喜。 冲喜？ 叹只叹罗兰王子已丧命，若无公子不言弃，学生我愿为公子效命。公子啊，你放宽心，我出门不要身中病事轻，大我要回去，我要回去。 公子，等你病好，我一定送你回去。啊，今晚你在此好好照顾公子，我去找法师，再来替他看看。 这是什么声音？就是喜庆的鼓乐声啊！不是的，是琴声，是熟悉的琴声。哎，好像是琴声，是谁弹的？ 不知道，我们这里从来没有听到过这样的琴声。 舅妈，你快到外面去看看，是谁在弹琴？去，去，去。熟悉的琴，是谁弹的？是罗兰，哎，是罗兰，是罗兰。罗兰死 离西山很远了。 西山，你是从西山来的？ 是的。 西山如今怎么样呢？ 如今河山重光，一片春色，只可惜。 什么？ 可惜花好月未圆，含苞梦未起。 我听你的声音好像很弱。 是啊，我听你的声音也很弱。 你说什么？ 我说小姐，你要算谁的呢？ 我要算的，就是西山王子的命。 王子？小姐，你是他的谁？ 我不必告诉你。 也好，那么算命吧，请讲。小姐，你为何要说问小姐，王子姓梅，王子名。问小姐，他是何年何月何时生？ 王子名，时辰八字 王子是今年19，好青春。10月初10寅时生，12少中本坐龙。问小姐算命灵不灵？ 王子的命怎么样？ 是我心爱人，可怜我有目不能看。小姐，叫声好小姐，王子的名儿你听仔细，他是个眉清目秀聪明儿，富贵皇宫好子弟，父母钟爱是珍宝，一块玉佩做标记，玉佩上做王子四个字，千载万世永不易。珍房石子多欢乐，在此平地永不弃。爱得万变找不赢，一家骨肉心。见公子他从宝剑之下逃出去，光阴流水容易过，一计过去又一计，王子张人到17岁，人海飘在卡地。无意之中遇公子。 王子遇见了公子，你怎么会知道的？ 哦，我是从命里算出来的。 那公子叫什么名字？ 公子的芳名叫伊丽。你怎么知道？ 我是听你说的，王子遇见了公子，你怎么样？ 公子美貌是少有，那王子是多情又可怜。他们是一见钟情意相投，两心相印定白首。正所谓天下一切无不生，正从山中分两头，相约明年春来时节别重逢。那王子是白马在上去，公子是红裙翻归来。容易到春天，那王子他是满心欢喜来访求，哪知道今日依旧人不见，已被抢去做王。王子乔装入宫去，送花我送相思人，那是有离离的离离，只要相爱是不能够，早知道皇上便是谋反人，一重是变做两重人。王子乔装扮石破，那今日做饭你逃走，来弄弄封路口，天翻地覆鬼人头，王子两眼看不见。 什么？他的眼睛瞎了？ 是的，像我一样的瞎了。 你的眼睛怎么会瞎的？ 我不知道。 那公子呢？ 那公子采花去，飘零。 那王子又怎么样呢？这真是两片造福情堂。王子他不过重返旧皇宫，人面桃花心悲伤，这件衣裳宫门房，到夜里做着相思梦，一觉醒来无人应，唯有冷雨照寒窗。他只有一曲古琴悲往事，只落得琴声凄切响叮当。于是他乔装改扮李杜土，逢春露宿无处当，弹琴把那悲歌唱，为昭定公主挑四方。 他会不会找到公子？他会不会死？ 他没有死，他找到了公子。 什么？他找到了公子？ 是。那王子他是千希望万希望，真希望找到公子可成双，谁知道相见却是不相识，他将要另讨他的家呀郎。 公子不会嫁人，她始终等着王子，可怜她疯了，她为了王子疯了。公子何曾变心肠？公子不会别家郎，他为她无可受难志不改，他为她万里关山去流浪，他为她茶不思来饭不想，罗兰的名字永不忘。可怜她左等右等盼重逢啊，有谁知盼得噩耗成断肠。公子要把王子寻，公子要做新家娘，杜鹃为证情为媒，与王子地府阴堂去成双。 他句句哀怨，在官场，情深长。果然一离别心，叫罗兰喜欲狂。伊丽，罗兰她没有死，她来了。 她来了，她在哪里？ 罗兰在这里。我。 罗兰，你的玉佩。 我的玉佩？ 是的，你的玉佩，是你的玉佩。 我的玉佩，我的玉佩。伊丽，我的眼睛， 你的眼睛， 亮了， 亮了， 我的眼睛亮了。我看见玉佩依然放光，我看见鲜花依然吐芬芳，我看见草根青绿水根绿，我看见伊丽是个旧模样。 罗兰两眼动金光，伊丽碧玉站起身，今后从梦永不见。王子当心！ 安达， 安达， 做什么？ 霍生酋长，他就是谋划闯海、残害生命的恶魔安达。 啊！安达老贼！乱臣贼子，罪恶多端，押下去。 是。他就是罗兰王子。 哦，不知王子驾到，多有怠慢。 伊丽多蒙救护，感恩匪浅。 今日凶恶落马，王子公主久有重圆，霍生愿为水酒，以作庆贺。 罗兰离国日久，急于赶回西萨，不敢叨扰。 如此恭敬不如从命，霍生不敢强留。来呀，吩咐张华列队，吹奏礼乐，恭送王子公主回宫。请。